สำหรับพวกสิบวชก็โกนหัวซะมื้อนี้ โกนหัวแล้วก็เลือกผ้าตามความสูงความต่ำนั่นแหละ หมู่พระพี่เลี้ยงก็เบิ่ง เลือกผ้าเอาตามความสูงความต่ำ เอาผ้าเก่าออกมาฝึกหัดคล้องผ้า ห่มผ้า ฝึกกัน เท่าใดล่ะ หกเนาะ วันที่ 16 บวชอีกหกคน วันที่ 16 บวชหก เป็นหลวงตาเฒ่าผู้หนึ่ง บ่ต้องเปลี่ยนชุดดอก บ่ต้องเปลี่ยน อันพวกนอกคนมันก็มาโกนหัวซะ แล้วก็เลือกผ้าให้มันเหมาะสมกับตนเอง พระพี่เลี้ยงเพิ่นนั่งเลือกให้ดอก พากันมาฝึกหัดห่มผ้า คล้องผ้า วันที่ 16 ผู้ใดสิเป็นเจ้าภาพร่วมก็เป็นมา แต่ว่าจะขอหยัง เป็นมาซื่อๆ โลด เป็นมาเฉยๆ ห้ามขอ การบวชก็บ่ได้แม่นว่าบวชเข้ามานี่สิวิเศษเลยเด้ บวชมาแล้วเราก็ศึกษา ศึกษาพระวินัย เพราะพระวินัยเป็นเครื่องรักษานักบวช บ่แม่นรักษาธรรมดาเด้ รักษาการกระทำคำพูดของเราเอง การเดิน การกิน การไป การมา รักษาความเป็นระเบียบเรียบร้อยเป็นหนึ่งเดียวกัน รักษาหมู่คณะที่อยู่ร่วมกัน ถ้าเราเฮ็ดปฏิบัติเป็นแนวทางอันเดียวกัน แม่นพระมีเป็นพัน เป็นหมื่น เป็นแสน ก็บ่ทะเลาะทุ่มเถียงกันเด้ ถึงแม้นว่าสิมีกิเลสเต็มหัวของไผของมันอยู่นั่นก็ซ่าง แต่ว่าด้วยกฎระเบียบวินัยที่เพิ่นวางไว้แล้ว เราจึงเฮ็ดเป็นสิ่งเดียวกัน คือบ่ต้องถกเถียงกันเลย ถ้ารู้อันเดียวกันแล้ว ก็ยอมรับในอันเดียวกัน ก็ปฏิบัติตามกฎระเบียบเดียวกัน และก็เฮ็ดตามระเบียบเดียวกัน เป็นธรรมดา มันต้องฝืนความรู้สึกเก่า คนเรามันชิน ตอนที่เราบ่ทันได้บวชก็ดี ชินในการกระทำคำพูด เฮ็ดไปตามใจ เฮ็ดไปตามกิเลส เฮ็ดไปตามความต้องการของเจ้าของ อยากเว้าแนวใดก็เว้า อยากว่า อยากเฮ็ด อยากฮ้องร้องเพลง อยากเต้น อยากกระโดด อยากนุ่งห่มซังใส่ไปบ่ได้แล้วแต่ มันคือของเก่าที่เราชินมา ทีนี้ บัดนี้เรามาถือของใหม่ พระธรรมและวินัยนี่เป็นของล้ำสมัยเด้ บ่แม่นล้าสมัย บ่แม่นของเคยชิน บ่แม่นเฮาชินเด้ เฮาชินน่ะกองกิเลส กิเลสวัฏ อยากได้นั่นอยากได้นี่ กรรมวัฏ การกระทำของตนเอง เฮ็ดไปตามที่ตัวเองอยากเฮ็ด แล้วสุดท้ายมาก็วิบากวัฏ ก็รับกรรมของเจ้าของเอง ฉะนั้นถึงบอกว่าบวชเข้ามาแล้ว อันดับต้นแรกหลวงพ่อเน้นย้ำให้ศึกษาพระวินัย อ่านเอาในอริยวินัย เพราะว่าแจกทุกองค์อยู่แล้ว เพื่อความเป็นระเบียบเรียบร้อย เพื่อความรักษาหมู่คณะที่อยู่ร่วมกัน เป็นการรักษาหมู่คณะที่อยู่ร่วมกัน แม่นมีเป็นพันเป็นหมื่นเป็นแสนก็ซ่างเด้ เพิ่นบ่ทะเลาะกันเด้ แม้จะมีกิเลสอยู่ตามความหยาบหนาบางของแต่ละองค์ก็ช่าง พระวินัยว่าแนวนี้ก็เฮ็ดไปแนวนี้ นั่นแหละ ถ้าเฮาศึกษาเดียวกันล่ะ มันก็บ่มีปัญหา บ่ทุ่มบ่เถียง บ่ทะเลาะกันดอก ส่วนความในใจเนี่ย กดข่มไว้ ผู้นั้นว่านั่น ผู้นี้ว่านี่ เจ้าของล่ะไปหาว่าผู้อื่น ความจริงมันนั่น จั่งว่า ส่วนอันปรมัตถ์นี่เฮาก็ห้ามอยู่แล้ว คือเพิ่นสิอนุญาตบ่อนุญาตก็ซ่าง เพื่อความบ่ยุ่งยากของผู้เพิ่นมาอุปัฏฐากอุปถัมภ์ อย่าให้มันเป็นความเคยชิน ตัดออกซะ คือการ คำว่าผลไม้ที่เพิ่นห้าม มันมี เรียกว่าอัฏฐบาล อัฏฐปาละ แปลว่าน้ำยาไส้เด้ บ่แม่นเอามากัด เอามาหย่ำกิน แต่ว่าถ้าสิกัด สิหย่ำกินได้นั่นก็คือ หลังจากแจ้งเห็นลายมือจนกระเที่ยง ตะวันน่ะถึงหัว นอกนั้นให้สละออกซะ บ่ว่าสิเป็นหมากม่วง หมากมัด ลิ้นจี่ หมากลำไย หลายอย่างก็ดอก ตะกี้ ในพระวินัยเพิ่นเขียนไว้ หมากม่วง หมากลิ้นจี่ หมากลำไย หมากสะมอ หมากขามป้อม แล้วก็หมากหยังอีกล่ะ ลืมแล้วล่ะ บางหยังก็ซ่างมันเนาะ บ่แม่นมาอยู่เพื่อกินดอกเว้ย เนาะ ถ้าเลยเที่ยงก็สละออกเด้อบาด บ่จะเอาไปกินอีก พอซะ นี่แหละ นานๆ จั่งเว้าดอก แล้วก็อีกจักหน่อยก็กินอีกนะ แล้วพวกเฮ็ดมาก็อย่าเฮ็ดมา ต้องไปเฮ็ดมาดอกนี่ เอาแค่นี้ ยามเช้าที่เฮามีมาเท่าใดก็ช่าง เฮาก็เก็บกินนี่ ฉันนี่ แต่แค่ว่าไม่ให้เกินตะวันตกหัว บ่เกินเที่ยง ตะวันแหละ เฮาสิเอาตะวัน เฮาเอาดวงอาทิตย์ซะ ตกหัวนั่นแหละ หลังจากนั้นก็ให้สละออกเด้อ ที่ค้างไว้ อย่าให้มี อันหนึ่งนี่ มันจั่งถกเถียงกันอยู่ บางพวกก็ว่า คำว่า มะ นี่ ฉันได้หมดตลอด บ่แม่น รู้จักคำว่าอัฐบาลนี่ ปาระ แปลว่ายาไส้เด้ น้ำยาไส้ ถ้าเลยจากนั้นก็ไปเพิ่นให้คั่นเป็นน้ำ แต่ว่าก็มีอันข้อยกเว้นว่าป่วยไม่สบาย หรือเป็นโรคบางอย่างกระเพาะ หรือว่ากินเข้าไปก็ยาไส้ซื่อๆ เด้ แต่ว่าต้องทำเป็นน้ำ ปั่นออกมา คั่นออกมาซะก่อน กรองออกมาซะก่อนเด้ บ่แม่นมากินเป็นหน่วย มันก็เป็นอาหารดีๆ นั่นเด้ คำว่ามะนี่ มะพร้าวมันอิ่มเลยคือกันนี่แหล้วเนาะ มะพร้าวจั่งซี้ พร้าวม่วงกินอิ่มเลยได้คือกันเลยล่ะ นั่นแหละ หมากหยังก็ช่างเถอะ ต่อไปนี้ก็คือว่าให้ทุกคนเฮ็ดปฏิบัติเป็นอันเดียวกัน บางทีผู้เพิ่นบ่ทันได้รู้จักหยัง พวกเฮาอาจจะรู้อยู่ บ่เฮ็ดก็มี หรือเข้าใจว่าเพิ่นอนุญาตก็มี พุ้นเด้ ให้อ่านพระวินัยพุ้นเด้ อ่านให้มันจบเด้อ มันมีพุทธบัญญัติและอนุบัญญัติเข้ามาอยู่ นั่นแหละ ว่าให้อ่านตัวนั้น อ่านบ่อ่านก็ซ่างเข้าบาด บอกไว้ซะก่อนว่า บางทีเห็นผู้อยู่ก่อนเฮ็ดก่อน ก็เลยเฮ็ดไปตามกันเลย ก็มี แต่ว่าเฮาบ่ได้เข้ามากิน เฮาบ่ได้เข้ามาอยู่เพื่อสิกิน พวกอันที่เป็นผลไม้อิหยังก็แล้วแต่เถอะ เที่ยงแล้วให้สละออก คือเอาไปส่งไว้ครัวโลด อย่าให้มีค้างไว้ แล้วก็ช่วงนี้เป็นช่วงหน้าฝนนำ อย่างหนึ่งการใส่รองเท้าขึ้นมาในสถานที่ที่มีการทำความสะอาดอยู่ จั่งซี้ก็บ่อยากให้ใส่รองเท้าที่เปื้อนตมเปื้อนหยังขึ้นมา เวลาเฮาทำความสะอาด นี่ มีพระวินัยข้อหนึ่งที่หลายๆ คนบ่เข้าใจ เท้าที่ไม่ได้ล้างไม่ทำความสะอาดและเช็ดถู เดินเข้าไปในทางที่สะอาด ถ้ายังเป็นรอยเท้าอยู่ เป็นอาบัติทุกกฎ เนี่ย เป็นอาบัติทุกกฎเด้อ หรืออีกพวกหนึ่งกำลังถูอยู่ ผู้หนึ่งก็ย่างเท้าเปื้อนขี้ดิน ขี้ดินมาโลด จั่งซี้ เป็นอาบัติทุกย่างก้าวเด้อ เป็นอาบัติทุกกฎ และจั่งว่าให้พวกเฮา มันก็มีหลายๆ อย่างในความกระทบกระทั่งกัน อย่างเช่น ผู้หนึ่งถูผ้าไม้ถูพื้นอยู่นี่ บ่ทันได้แล้วล่ะ ผู้หนึ่งก็ย่างมา ผู้ถูอยู่น่ะอาจสิมองหน้า ผู้ย่างไปก็มีปัญหาหยังวะ มันก็ไปจั่งซั้นเด้ ฟังดีๆ เด้อ นี่เป็นเรื่องส่วนตัว แต่เรื่องพระวินัยเพิ่นให้เฮาเช็ดถูเท้า ล้างเท้า เช็ดเท้าให้สะอาดเสียก่อน จึงขึ้นไป อย่าให้มันมีฮอยจั่งซี้นะ ถ้าเขายังเฮ็ดอยู่ก็ว่า ก็จะย่างไปหม่องเพิ่นเฮ็ดซะ มันสิมองหน้ากัน เพราะอารมณ์ทางโลก มันเป็นของที่เฮาชิน มันจั่งมีปัญหาอยู่เนาะ แล้วถ้าเฮาเอาพระวินัยมารักษาเป็นสิ่งเดียวกันแล้ว มันสิบ่เถียงกันดอก จั่งว่า คือบางทีเฮาก็บ่รู้ เพราะว่าเฮาบ่ศึกษา ลักษณะนั้นนะ ถ้าเฮาศึกษาแล้ว ถ้าได้ความละเอียดดีแล้ว มันก็เข้าใจกันเองดอก ว่า เพิ่นกำลังทำความสะอาดอยู่เว้ย แม่นเฮามีความจำเป็นที่ย่างผ่านในจุดตรงนั้น เช็ดเท้าให้แห้งซะก่อน อย่าเอาเท้าเปื้อนดินเปื้อนโคลนมาเหยียบหม่องเพิ่นเฮ็ดทันได้แล้ว นั่นแหละ แม่นเฮ็ดแล้วก็ซ่าง เฮาก็ต้องเช็ดเท้าให้แห้ง เพราะซั้นเพิ่นสิมีอ่างล้างเท้าเฮ็ดหยัง แล้วมีผ้าเช็ดเท้าไว้เฮ็ดหยัง นั่นแหละ สำหรับมัน อ่านทุกหม่องนั่นแหละ บ่ว่าสิบนศาลานี่ หรือว่าสิเป็นที่พักล้างบาตรของหมู่พระเฮานะ แต่ว่ามันก็สิพากันเทพื้นปูนเป็นที่รองรองเท้าก็ได้ หรือสิพากันเฮ็ดแท่นวางรองเท้าก็ได้ ไม้เฮาบ่อึดดอก เฮ็ดเป็นแท่นวางจักสองชั้นจั่งซี้ เอาเทปูนซะก่อน เทปูนซะก่อน แล้วก็เฮ็ดเป็นแท่นวาง เฮ็ดทั้งสองฝั่ง ฝั่งนั้นและฝั่งนี้ มันเข้าออกทั้งใดทั้งสองฝั่ง เพื่อความเป็นระเบียบ เพื่อความอยู่สันติ เพื่อความอยู่ผาสุกซึ่งกันและกัน เพื่อความบ่ตำหนิกัน ถ้าเฮาเฮ็ดคือกันแล้ว มันก็บ่มีแนวตำหนิกัน ส่วนผลไม้หรือพากันเข้าใจว่าเป็นปรมัตถ์ปรเมิดหยังนั่น พวกสิเฮ็ดมาก็บ่ให้เฮ็ดมา ส่วนที่มีอยู่แล้วเคยนี่ก็ นี่เฮาเก็บลงไปจากนี่ ก็ถ้าแม่นสิถึงเที่ยงแล้วปุ๊บ เอาไปคืนไปครัวเลย นั่นแหละ คือบางทีการรับสิ่งที่เป็นยาวกาลิก หรือสิ่งที่เก็บได้ 7 วัน หรือไม่เกิน 7 วันอิหยังกะ พากันหมู่เฮาศึกษานำกันแล้วก็ปรึกษาและคุยกัน มันลงเป็นอันเดียว อย่าเอาความเห็นส่วนตัวเข้าไปเด้ ให้เอาพระวินัยเข้าไปคุยกันเด้ อันนี้กาแฟถวายแล้วไม่ได้เกิน 7 วันจั่งซี้ ถ้ามันเกินปุ๊บ สละออกแล้วให้เณรมาประเคนใหม่ก็ได้ดอก เณรเฮามีอยู่ โตมึนๆ อยู่นี่แหละ มันโตหนึ่งน้อยๆ ดอก บอกมันประเคนให้ก็ได้ นั่นแหละ พวกเณรใหญ่มันฮู้จักความแล้ว มันไปอยู่ไผอยู่มันแล้ว มันไปเรียนหนังสืออยู่จั่งซี้ เขาก็ไปเรียนหนังสือเขา เขาก็ไปอยู่ตาเขา พวกเณรใหญ่นั่น มีเณรน้อยตัวเดียวเอิ้นใส่ก็ได้อยู่ดอก นั่นแหละ นี่คือให้พวกเฮาเข้ามาในกฎระเบียบเดียวกัน จั่งบ่ถกเถียงกัน จั่งบ่ว่าให้กัน และการบวชบ่แม่นว่าบวชเข้ามาแล้ววิเศษเลยหรือรู้เลย บ่แม่น อีกอย่างหนึ่ง การได้ยินได้ฟังมาเกิดความศรัทธาอย่างแรงกล้า เกิดศรัทธาแล้ว ส่วนมากก็คือไปถือเอาเฉพาะยอดมัน ยอดมันว่าเพิ่น โอ้ย เพิ่นเก่งเด้ มีหูทิพย์ตาทิพย์ มีนั่นมีนี่ เพิ่นไปถือเอาแต่ยอดมัน หรือว่าอรหันต์จั่งซั้นจั่งซี้ จั่งซี้ก็ไปถือเอาแต่ยอดมัน เอาแต่แนวอิหยังที่เป็นผู้วิเศษนะ ลักษณะนั้น แต่ว่าบ่ฮู้เบื้องต้นในการทำตนเองให้ถูกต้อง เพื่อความอยู่เป็นปกติ ปกติคือบ่ทะเลาะกัน บ่เถียงกัน บ่ตี บ่ด่ากัน ปกติ ก็เลยต้องเอาพระวินัยนั่นแหละที่เพิ่นบัญญัติไว้ เพื่อความเป็นระเบียบเรียบร้อยเป็นหนึ่งอันเดียวกัน เพื่ออยู่ความเป็นปกติผาสุกให้ในหมู่คณะ ทั้งโลกก็เหมือนกัน แต่เฮ็ดตามกฎหมายทั้งเบิด หรือเฮ็ดตามศีลห้า บ่เถียงกัน บ่ฆ่ากัน บ่เถียง บ่ฆ่า บ่ลัก บ่ปล้น บ่จี้กันเลยเด้ ลองเบิ่งแหน่ เฮ็ดตามศีลห้าเบิด นั่นจั่งซั้นแหล้ว ของพระเพิ่นหลายกว่า เพราะมันมีหลายอย่าง เพราะว่าเฮาเป็นผู้นำทางความคิด เป็นผู้นำทางวิญญาณ คือความรู้สึก เป็นผู้นำทางจิตวิญญาณ ก็เลยต้องทำตัวที่ให้มันเป็นตัวอย่าง เพื่อให้เกิดความเห็นจริงตามความเป็นจริงนั่นแหละ ถ้าเฮาปฏิบัติแล้ว เฮาเอาความจริงออกมาเว้าแล้ว มันก็น่าเชื่อถืออีกอย่างหนึ่ง กิริยาภายนอก หรือรูปธรรมภายนอกที่เห็นอยู่นั่น เทศน์อย่างหนึ่ง ไปเฮ็ดอีกอย่างหนึ่ง มันก็บ่เข้ากัน แม่นบ่ล่ะ เว้าอีกอย่างหนึ่ง เจ้าของก็เฮ็ดอีกอย่างหนึ่ง มันบ่เข้ากัน ระหว่าง มันต้องมีรูปธรรมเป็นเครื่องพิสูจน์ให้เห็นนำตั๊ว บ่แม่นเอาแต่คำเว้า เนี่ย มันต้องประกอบกัน แต่ว่าบวชเข้ามาแล้วก็พากันศึกษา พากันอ่านเบิ่ง เพราะว่านั่นคือเครื่องรักษาตัวเอง ถ้าเฮารักษาพระวินัย ที่เอิ้นว่าศีลก็ได้ ศีลหรือพระวินัยครบสมบูรณ์บริบูรณ์แล้ว แม่นเฮาสิบรรลุหยังบ่บรรลุหยังก็ช่างเถอะ แต่ว่าเมื่อมีเหตุการณ์เกิดขึ้นในคับขันภัยร้าย รอดได้ รอดได้ นั่นแหละจึงเรียกว่าธรรม หมายถึงเราทำตามความเป็นจริงไปแล้ว ย่อมรักษาผู้ประพฤติธรรม เมื่อมีเหตุการณ์คับขัน อันตรายถึงแก่ชีวิต หรือบาดเจ็บเสียหายอวัยวะแขนขา บ่เป็นหยัง นั่นแหละ มันมีความเกี่ยวข้องหลายอย่างที่ดี ที่เป็นตาปฏิบัติตามเพิ่น อย่าลืมว่าพระศาสดากับพระวินัยคืออันเดียวกัน นั่นแหละ เมื่อเราล่วงไปแล้วนี่คือตาย เพิ่นว่า ธรรมคือความจริง และวินัยนั่นแหละจะเป็นศาสดาแทนเราตถาคต ผู้จะเดินทางเข้าถึงความเป็นเช่นนั้น ความเป็นปกติ ความเป็นธรรมชาติ นั่นแหละ ความเป็นตถตาน่ะนะ จักล่ะ เป็นซั่นแหละ เป็นธรรมชาติ จึงว่าธรรมคือทุกคนให้ตั้งอยู่ในความจริงคือสัจจะ และวินัยนี่คือเป็นเครื่องปฏิบัติตนเอง เป็นเครื่อง ก่อนจะพูดอะไรก็เบิ่งพระวินัย ก่อนจะทำอะไรก็พระวินัย ก่อนจะวิ่งจะเดินก็พระวินัย นั่นแหละ เป็นเครื่องย่างก้าว เป็นเครื่องปกป้องตนเอง เพิ่นจึงว่าธรรมและวินัยนั่นแหละจะเป็นตัวแทนเรา ศาสดาตถาคตนั่นแหละ แทนศาสดา คือพระธรรมและวินัย มันบ่ได้เว้ากันยากเด้ แต่มันเฮ็ดอันเดียวกัน และเหมือนกันกับเฮาย่างขึ้นมาปุ๊บ รู้จักแล้วว่าเพิ่นกำลังทำถูความสะอาด ตีนมันเปื้อนมันหยัง ถ้ามีความจำเป็นสิเข้ามาหยิบเอาหนังสือหรืออันใดหนึ่งสิก็เช็ดให้แห้งซะก่อน จะมันมีฮอยจั่งซี้ หรือเพิ่นเฮ็ดอยู่ก็อดเอา จั่งสิมาเอาทีหลังก็ได้ดอก มันแล้วก็ได้ หรือที่ที่เฮาสามารถใส่รองเท้าแตะขึ้นไปได้ หรือบ่แตะก็เปื้อนโคลนก็มีอยู่ คือจั่งโรงล้างบาตร โรงล้างบาตร โรงฉันปานะจั่งซี้ ถอดรองเท้าล้างตีนก็ได้ ถ้ามันมีตม ถ้าบ่เปื้อนก็ถอดรองเท้า อย่าย่างเข้ามา ยิ่งหน้าฝนจั่งซี้มันอะเละ เห็นผู้หนึ่งใส่ย่างเข้ามันก็ย่างเด้ แต่ว่าจะมาเฮ็ดนำหลวงพ่อเด้ เว้นไว้หลวงพ่อผู้เดียว สิไปเฮ็ดคือหลวงพ่อเบิดทุกอย่างมันบ่ได้ ต้นแบบกับเลียนแบบมันต่างกันอยู่ เนี่ย คือเน้น หมู่บวชเข้ามาแล้วพากันศึกษาพระวินัย อย่าเพิ่งเว้า อย่าเพิ่งอ้าง เกี่ยวกับมรรคกับผล เกี่ยวกับว่าบรรลุนั่นเห็นนี่ รู้นั่นจั่งซั้นจั่งซี้ อย่าเพิ่ง เอาไว้ซะก่อน ให้มันเป็นเอาเองซะ โอ้ คำว่ามันเป็นเอาเองบ่มันธรรมดาเด้ มันต้องเป็นเอาเอง บ่แม่นคิดเอาเอง แล้วเว้าเอาเองตามคิดเด้ ละความเห็นทั้งหมดที่เคยมีมา นั่นแหละ แล้วสิ่งทุกอย่างมันสิปรากฏขึ้นมาเอาเอง เป็นเอง ธรรมที่เกิดจากจิตที่เป็นเอง จั่งจริง ไอ้ที่ธรรมที่เกิดจากความคิด คิดเอาเอง แล้วสรุปผลเอาเองน่ะ บ่จริง มันตั๋ว นั่นแหละ จั่งว่าหลายๆ อย่าง ที่พวกเฮานำอารมณ์ทางโลกมานี่ ให้ศึกษาพระวินัยแล้ว มันก็เป็นการปฏิบัติธรรมอยู่แล้ว การศึกษาพระวินัยเป็นการปฏิบัติธรรม การท่องมนต์ สวดมนต์สาธยายต่างๆ คำสอนพระเจ้านี่ก็เป็นการปฏิบัติอยู่แล้ว การฟังกับปฏิบัติ เดินจงกรม ทำสมาธิด้วยการยืนเดินนอนนั่ง ได้ทั้งนั้น เป็นการปฏิบัติอยู่แล้ว แล้วก็รวมเข้ามาเบิ่งความรู้สึกนึกคิดของเจ้าของ ผมว่าเป็นหยังคือว่าเบิ่งความรู้สึก บางคนเขามองหน้าซื่อๆ ก็ว่าเขาคิดร้ายกับเจ้าของเด้ นั่น เกิดความรู้สึกวุบ มองหน้าคือหยังวะ บ่พอใจ อารมณ์บ่พอใจเกิด บัดนี้อย่าเพิ่งตัดสินว่าเขาว่าให้หรือบ่ว่าให้ อย่าเพิ่งว่าเขาย้องหรือว่าเขาด่า กลับมาเบิ่งความคิดเจ้าของซะก่อน นี่จะเอิ้นว่าเบิ่งความรู้สึกนึกคิดของเจ้าของเอง เป็นเพราะว่าเฮาละอารมณ์บ่ได้นั่นแหละ อารมณ์พอใจและไม่พอใจนั่นแหละ เฮาจึงเที่ยวเวียนว่ายตายเกิดตามความเคยชิน พอใจกับไม่พอใจ เนี่ย ตัวพาเกิดพาตายก็เลย ตัวเองนั่นเด้พาตัวเอง ตัวเองเลยนำมาเอง เขาสิเว้าแนวใด ก็เฮ็ดทั้งนั้นคือใบไม้กับลมพัดกัน ปอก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 นั่นแหละ เขาเว้าแนวใดก็เป็นไป มันบ่แม่นเรื่องคอขาดบาดตายก็จะยุ่งอิหยังกันนะ นั่นแหละ ละ ละคือบ่นำเข้ามาคิด แต่คิดว่าสิละนั่นคือบ่ละ เพิ่มอันนั้น คิดไปคิดมาคลุกคลุนขึ้นยิ่งกว่าเก่าอีก โดยเฉพาะความโกรธนะ อารมณ์ทางต่ำนี่มันฝังแน่นคือหยังก็ อารมณ์ทางดีที่สิสละออกไปเกิดความสงบเย็นใจเย็นของเจ้าของเองยาก มันอยากชนะ พวกอยากชนะแล้วพวกแพ้ เห็นบ่ แพ้ภัยแก่ตนเอง แพ้ภัยแก่ความคิดเจ้าของตัวเอง แพ้ภัยกับความเห็นเจ้าของ แพ้ภัยแก่วัฏฏะสงสาร แพ้ตัวเองเบิด พวกอยากชนะ เฮาบ่เอาชนะ เฮาบ่เอาแพ้ แต่เฮาเบิ่งเข้ามาในความรู้สึกนึกคิดของเจ้าของเอง วิธีเบิ่ง วิธีบอก ก็บอกอยู่แล้ว วิธีดูจิตก็เลย ลมหายใจนั่นแหละ ดูกายเห็นจิต ดูความคิดเห็นเวทนา นั่นแหละ ดูไปดูมาก็เห็นสิ่งทั้งหลายทั้งปวง ไม่ควรเข้าไปยึดมั่นถือมั่นทั้งปวง ดูกายเห็นจิต ดูความคิดเห็นความรู้สึก จึงเรียกว่าเวทนา นั่นแหละ เบิ่งกลับไปกลับมาก็เห็นสิ่งทั้งหลายทั้งปวง มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา สิ่งใดเกิดสิ่งนั้นดับ บ่ว่าต้นไม้ ภูเขา บุคคล สัตว์ สิ่งของ แม้กระทั่งโลก แม้ความคิดตัวเองเกิดก็ยังดับ มันบ่แช่อยู่จั่งซั้นเด้อ ไม่ควรเข้าไปยึดมั่นถือมั่นเด้ จักบ่ล่ะ มีผู้ใดคิดเรื่องเดียวมาแต่เกิดเท่าเดี๋ยวนี้อยู่บ่ มันบ่มีเด้ ตามความเป็นจริงมันแล้ว แม่นเดี๋ยวนี้ก็ซ่าง แม่นมื้อเดียวก็ซ่าง แม่นนาทีเดียวก็ซ่าง มันบ่ได้คิดแซ่อยู่เรื่องเดียวเด้ ปุ๊บปั๊บปุ๊บปั๊บความคิด นั่นแหละ ว่าหลักธรรมทั้งเบิด ที่สิพ้นออกจากธรรม คือสิ่งทั้งหลายทั้งปวง คือดูจิต วิธีดูจิตก็อาศัย ดูจิตก็ดูความคิดนั่นแหละ พยายามสังเกตความคิดเจ้าของ สิกขะหรือสิกขา ก็ศึกษานั่นแหละ เบิ่งความคิดเจ้าของ ประกอบกับลมหายใจ ลมหายใจ แล้วก็สิเห็นความรู้สึกดอก กาย เวทนา ลมหายใจเนี่ย คือกายในกายอันหนึ่ง เมื่อเบิ่ง เมื่อรู้สึกอยู่กับลมหายใจก็สิเห็นความรู้สึกอันเกิดขึ้น มีสุขมั่ง มีทุกข์มั่ง หรือเจ็บปวดร้อนหนาวนี่ของนอกทั้งนั้นแหละ แต่ว่าของในมันก็ซึมเข้ามาว่าพอใจกับไม่พอใจนั่นเอง จึงบอกว่าเวทนา แล้วก็สิเห็นจิต เห็นความคิดเจ้าของเอง แล้วก็สิเห็นสิ่งทั้งหลายทั้งปวงนั่นแหละคือธรรม บ่ควรเข้าไปถือเอา แล้วสรุปลงทั้งเบิดเลย ยอดแห่งวิปัสสนา ยอดแห่งความรู้ อนิจจังอนัตตา มีความเกิด มีความดับ บ่มีหยังจีรังยั่งยืนจักอย่างเลย มีแค่เกิด มีแค่ดับ ก็สิไปถือเอาหยังกับมัน ตัวเองก็ต้องตายอยู่แล้วแหม เนาะ แล้วสิไปอยากให้ผู้อื่นตายเฮ็ดหยัง อย่าลืมว่า ถ้าพอใจมันจะแสวงหา ถ้าไม่พอใจมันจะผลักไสไล่ส่ง ทั้งสองอย่างนี่คือสิ่งเดียวกันเด้อ สองอย่างคือสิ่งเดียวกัน ถ้ามีความพอใจอยู่ ความไม่พอใจก็ซ่อนอยู่ในหั้นแหละ เนี่ย นั่นแหละอารมณ์ รวมแล้วคืออาสวักขยะ นี่ มันรวมยอดตัวนี้ แต่ญาณะแปลว่าญาณ รู้เท่าทันสิ่งที่ตัวเองข้องอยู่ รู้หม่องใด รู้ความคิด คิดเจ้าของนี่เด้ นั่นแหละ อย่าเห็นความคิดเจ้าของแล้ว นั่นแหละหนทาง เมื่อจิตเห็นจิตแล้วมันก็เป็นมรรค มรรคกับผลอยู่ในการ เห็นความคิดดับปั๊บ เห็นความคิดดับปั๊บ ต่อไปต่อมามึงคิดไปโลด กูบ่คิดไปนำมึง นั่นแล้ว จั่งว่าฝึกเอา นะวันนี้ เว้ายอดก็เว้าได้ แต่ว่าผู้ใดสิถึงยอดบ่ถึงยอดก็อยู่ที่ปัจจุบันขณะ ลมหายใจเข้าออกมั่ง อยู่กับอาการปีติเป็นเครื่องอยู่มั่ง เฮ็ดอยู่แค่นี้ เฮ็ดจนตายนั่นแหละ ผู้ไปเฮ็ดเขาก็ตายคือกันล่ะ เฮาเฮ็ดอยู่เฮาก็ตาย เฮาเนี่ยตายแล้วตายเลยนะ บ่กลับมาเกิดมาตายใหม่นี่ เข้าใจบ่ล่ะ เอา ก็